이야, 날씨가 4월 초인데 날씨 너무 춥다. 와, 아 추워라. 저 먹어. 먹어. 막 물고 들어가던데. 우야, 야, 힘 좋다. 수심이 좋아하니까 힘 좋네. 어디로 갑니까? 오씨, 야차, 뛰었다. 야, 날씨가 낮에 바람이 이렇게 불고 추운데도 야, 한 마리 나와주는구나. 야, 이거 수심이 좋아하네. 제압이 안 된다. 힘이 좋아하네. 제가 저 갈대 앞에 오기 전에 대를 던져놨는데, 아이고 씨, 온나. 아유, 왔다. 야, 이거 진짜 시작도 하기 전에, 오프닝도 하기 전에 날씨가 너무 추워서 잠시 위에 올라갔다 내려왔는데, 위에 올라가야 되는 순간에 지금 저 좌측에 두 번째 저 갈대 앞에 글루텐을 달아서 던져놨습니다. 안녕하십니까, 수초 사이로 이다원입니다. 지금 이제 막 도착해서 카메라 세팅하고 제가 이제 낚시하려고 막 준비하는 와중에, 카메라 설치하는 와중에 이놈이 한 마리 나왔습니다. 지금 이제 좌측에 2번대 되는 상공대고요. 수심은 거의 한 1m 한 7, 80 정도 되는 수심. 갈대 앞 언저리에 던져놨던 게 지금 이 흐리고 바람이 부는 날에도 한 마리 나와주네요. 옛날에 어른들 하시는 말씀이 악천후에 대물을 했는데 대물 한 마리 나왔습니다. 이거 뭐 한 30, 한 4, 5 정도는 될 것 같아요. 굉장합니다. 자, 제가 오늘 도착했는 것은 경북 포항입니다. 지인의 소개로 이곳은 우리 지역보다 산란시가 조금 늦다고 얘기를 들었고, 우리 지역에서는 지금 이제 막 산란을 하려고 고기들이 붙는 수준인데, 이 포항에서는 수심이 좀 깊은 편정인데 산란 전에 붕어들이 좀 움직인다는 얘기를 듣고 제가 한번 달려왔습니다. 사실 어제 와서 낚시를 한번 해봤는데 어제는 별다른 입질이 없었는데 오늘에 지금 이 시간에 오후에 어우 힘쓴다. 카메라 세팅하는 와중에 지금 멋진 놈 한 마리 나왔습니다. 굉장히 기분 좋습니다. 아이, 좋습니다. 36cm네. 나는 뭐 33, 4라고 예상을 했는데 33사가 아니고 36cm나 나옵니다. 자, 기분 좋게 방생합니다. 자, 아이고 잘 간다. 갈대 사이로 싹 숨어 들어가는구나. 시기상으로는 완연한 봄날인데 하늘은 흐릿하고 바람은 세차게 부니 포근한 봄 기운을 느낄 수가 없다. 하지만 낚시를 시작하자마자 찾아와준 붕어 덕분에 마음만은 훈훈해진다. 불안했던 출발이지만 기대감을 갖게 되는 오늘의 낚시. 지인의 소개로 왔는데 생각보다 수심이 굉장히 깊고요. 지금 날씨 탓인지는 몰라도 물색도 굉장히 좋았다가 맑아지는 그런 형상입니다. 다행히 수심이 좀 깊으니까 이제 공략을 할 수 있을 정도 될 것 같고, 지금 뭐 정면에서 맞바람이 불고 있고 하늘에 먹구름이 꽉 껴 있습니다. 언제 비가 내릴지 모를 그런 날씨인 것 같아요. 제가 앉은 저수지는 평지형 저수지인데 수심은 좀 깊은 곳이고요. 제가 앉은 포인트는 좌측에 갈대 군락이 듬성듬성 있고 우측에도 갈대하고 숨을 넘어가 있는 그런 지역을 택해서 포인트를 잡았습니다. 아무래도 붕어들이 은신처가 있는 곳이
많이 숨어서 있다가 먹이 활동을 하러 나올 것 같아서 최대한 은폐물이 있고 은신처가 있는 곳, 수초가 잘 발달된 곳에 지금 포인트를 정했습니다. 지금 여기는 뭐 전체가 3mm 제방인데 제가 앉아있는 좌측이 본제방이고요. 저쪽에는 수심이 상당히 깊고 여기보다 더 한 3, 40cm 정도 더 깊은 곳이고요. 제가 앉은 쪽 우측이 상류입니다. 갈대 쪽에 있는 우측이 상류인데 그 제방에서 상류로 올라가는 중간쯤에 앉았다고 보시면 되고 수심이 깊지만은 그래도 밑에서 말풀이 올라오고 있고 수초가 갈대가 있고 지금 제가 대를 던져놨는데 어떤 데는 수초 가까이 던져놨는 게 있고 어떤 거는 좀 멀찌감치 던져놨는 게 있습니다. 제가 수초 너무 가까이 붙이다 보니까 갈대 밑에 청태가 올라와요. 청태를 피하기 위해서 한 개는 무리를 하더라도 청태 가까이 던져 놓고 하나는 청태가 좀 떨어진 곳, 바닥이 깨끗한 곳, 그리고 여기는 경사진 제방에서 본바닥으로 이어지는 곳, 또 뭐 짧은 데로 공략을 하고 최대한 긴 데를 이용을 해서 정면에 수심이 3m가 넘는 곳도 지금 공략을 하고 있습니다. 지금 보니까 바람만 좀 적게 불면은 굉장히 어자운이 많은 곳이라고 이야기하니까 굉장히 좋은 포인트인데 오늘은 바람하고 비가 관건입니다. 조금 바람이 좀 덜 불기를 바라면서 시작을 한번 해보겠습니다. 세찬 바람 탓에 캐스팅 한 번 하는 것도 여의치가 않은 상황이다. 어럽사리 대편성을 마치고 낚시를 시작했지만 어느 시점에 바람이 멈출지가 오늘 낚시의 관건이다. 비가 온다는 예보는 없었는데 하늘 가득한 먹구름에 불안감이 더해진다. 지금 생각보다 날씨가 차고 바람만 덜 불면 보면 굉장히 좋은데 포인트 여건도 굉장히 좋은데 바람만 조금 자주 길을 바라야 되고요. 이게 지금 뭐 다행히 포인트가 좋아서 그런지 수몰나무 갈대 쪽에 찌를 최대한 붙여서 그래도 이놈들이 바람이 불고 날씨가 험해도 한 번쯤은 먹이 활동을 하러 나올 겁니다. 그때를 노려서 충분히 좀 떡밥과 집어도 해보고 이렇게 한번 해보겠습니다. 자, 이렇게 콧물이 막 나온다. 바람이 하도 맞아가. 낚시하기에 좋지 않은 여건이긴 해도 믿음을 갖고 찌를 응시한다. 포근한 온기를 한가득 느껴야 할 봄날에 맞바람과 더불어 추위와 싸우고 있다 보니 힘든 하루 낚시가 예상된다. 바람은 여전히 강하게 불고 멈출 기미가 보이지 않는다. 바람에 더 치겠다. 비도 잠깐 내렸다가 또 날씨가 엉망이다. 옛날 말 틀린 말 하나도 없다. 가는 날이 장날이다 하더만 딱 그렇네. 낚시하는 날이 날씨가 험한 날이네. 자, 이제 날씨가 흐리니까 굉장히 어둡습니다. 낮이라도
케미를 달아서 던져보겠습니다. 포인트마다 떡밥을 한번 넣어보세요. 이야, 요 방향이 틀리니까 찌가 속 내려가 보네. 자, 지금 바람이 이어서 비까지 내리고 있습니다. 조금 전까지만 해도 정면 바람만 불었었는데 이제 뭐 비하고 같이 너무 심하게 붑니다. 지금 도저히 앉아서 낚시할 수 있는 여건이 아닌 것 같아요. 요거 바람이 불고 비가 조금 지나고 난 다음에 그렇게 낚시하는 걸로 그렇게 하겠습니다. 바람이 너무 많이 붑니다. 바람은 조금 분다고 얘기됐었고 비는 전혀 예보가 안 되었었는데 참 봄 날씨가 변덕스럽습니다. 그 바람이 이어서 비까지 통발해서 지금 불어주니까 제가 지금 앉아있는 방향이 정면 맞바람을 지금 보고 앉아있거든요. 바람을 피할 수 있는 데가 없습니다. 바람도 굉장히 많이 봅니다. 이 바람이 12시까지 분다고 하니까 지금 초저녁 낚시는 조금 포기를 하고 한 12시 넘어서 새벽 낚시를 염두에 두고 낚시를 한번 해보겠습니다. 쉽지 않은 여건에서도 꿋꿋하게 자리를 지켜내며 낚시를 이어갔지만 상황은 계속 나빠진다. 이도원 프로는 잠시 쉬면서 체력도 비축하고 바람이라도 그친 후에 낚시를 재개하기로 한다. 이야, 비바람이 그렇게 난리를 치더만 진짜 조용해졌네. 이제 날씨가 참 변덕스럽네. 조용한 이제 낚시하기 좋다. 아따, 물 한 개 가득 피는구나. 지금 4번에 뭐가 붙긴 붙었는데 찌가 한 번 내려가더만 그대로 잠겼다. 전부 말풀이 있나. 움직인다. 그렇지, 뭐가 있지? 그래, 보고 맞네. 바람이 그렇게 불다가 조용해지는 상황이었고 요놈이 찌를 두세 마디 올리고 난 다음에 말풀 사이로 숨었는 모양입니다. 말풀 사이에서 찌가 가물가물 자물자물 그러는 상태에 있었는데 아무래도 뭔가 이상해서 좀 첨질해 보니까 입질을 하고 말풀 사이에 싹 숨어 있습니다. 바람 불 때는 몰랐었는데 바람이 심하게 불다가 잠잠해지고 난 다음에 여러분들 굉장히 조심스럽게 움직이네요. 입질을 하고도 자기 주위에 은폐물이 말풀이 있으니까 말풀 사이에 싹 숨어가지고 그 먹이를 먹고 있네. 이야. 참 멋지다. 야. 이 물안개도 피고 분위기 굉장히 좋습니다. 분위기가 좋아지니까 입질이 대번 오네. 자, 여러분들 한 30, 한 4, 5 정도 되겠다. 여기에 지금 좌측에 4번 대, 3, 4대고 수심은 2m 한 6, 70 정도 되는 그런 데입니다. 이 상황이 계속 바람이 불다가 이제 뭐 언제 불었느냐는 듯이 조용해졌습니다. 비바람이 멈추고 난 다음에 불과 뭐 얼마 되지 않아서 이런 놈이 또 한 마리 나와주네요.
그 입질 상태는 아까 비바람이 불 때는 그 먹이 활동을 좀 전혀 안 했는데 이제 비바람이 불다가 조용해지니까 움직이긴 움직이는데 너무 조심스럽게 움직입니다. 그 저 3, 4대 같은 경우에 수심 2m 60에 말풀 옆에 말풀 가까이에 찌를 붙여놨는데 요놈이 아까 먹이 활동을 하면서 물고 한 마디 올리다가 두세 마디 올리다가 말풀 사이로 싹 숨어 내려갔습니다. 그 처음에 긴가민가 하다가 말풀 사이에 찌가 자물자물 거리면서 찌가 움직이는 게 보였어요. 그래서 채비를 했는데 이런 놈이 나중에 33cm. 아직 산란 기미는 보이지가 않아요. 아직 산란 기미가 없다. 자, 방생합니다. 저, 가거라. 아이고, 잘 간다. 이야, 이제 불기 좋은데, 진짜. 이게. 이 분위기가 조금 더 이어지면은, 붕어는 더 나올 수도 있을 것 같아요. 열심히 한번 해봐야 되겠습니다. 비바람에 어쩔 수 없이 가졌던 휴식이 복을 가져온 듯하다. 거짓말처럼 비바람은 멈췄고 월척붕어까지 만날 수 있었다. 평온한 분위기에서 동이 터오고 아침을 맞이한다. 긴 시간 악천후에 시달렸던 터라 평온한 이 아침이 더욱더 반갑다. 4번. 이야, 쭉 올리가. 싹 끌고 가네. 이야, 자, 날이 밝으면서 한 마리 나와줍니다. 힘쓴다. 야, 올라온다. 야, 또 나오는 것보다 시야이 괜찮은데. 자, 뛰어갖고, 또 힘을 재봤습니다. 자, 덩치가 있어가, 어이구. 자, 아침에 기다리던 붕어가 한 마리 나왔습니다. 자, 좌측에 4번 때, 3, 4대입니다. 어제도 한 마리 잡은 데인데, 그 수심은 한 2m 한 70 정도. 아침에 해가, 날이 밝으면서, 해는 아직 뜨진 않았습니다. 날이 밝으면서, 여름이 한 마리 더 나와주네요. 밤새 어제 저녁에 바람 불다가 새벽에 써야 잠잠해졌고, 잠잠해진 와중에 새벽 한 4시 넘어서 사실 입질 한 번 더 받았습니다. 받았다가 떨져갖고 지금 이 시간 이제 날이 밝으면서 이런 놈들이 또 움직이기 시작하네요. 지금 상황 같으면은 굉장히 날씨가 잠잠합니다. 분위기가 지금 한껏 고조가 되는데 조금 더 열심히 하면은 아침에 붕어를 충분히 볼 수 있는 그런 시간인 것 같습니다. 자, 시야는 이것도 한 30만 5, 6 정도 되겠네요. 시야는 거의 월척급에서 30만 5, 6까지 이렇게 나옵니다. 지금 요거 4마리째입니다. 아직 산란 기미는 전혀 안 보이고, 붕어는 튼실하게 굉장히 좋습니다. 자, 방생. 와, 힘쓴다. 바닥 끓는다. 고양 앞으로. 자, 돌틈에 딱 머리 박았다. 갈 생각은 안 한다.
이러면 뜯어 다시 뜨겠다. 저 머리만 싹 박고 있대. 자, 날이 밝으면서 기분 좋은 붕어가 한 마리 나와주네요. 자, 오늘은 포항권에서 낚시를 한번 해봤습니다. 도착하자마자 강풍에다가 비바람에다가 또 새벽에는 서리까지 내렸습니다. 참 변화무쌍한 날씨 속에서 그래도 즐거운 낚시, 재밌는 낚시를 즐겨봤습니다. 다행히 험한 날씨 속에서도 붕어 얼굴은 봤고, 붕어도 뭐 아직까지 산란전 붕어, 탱글탱글한 붕어 만났습니다. 굉장히 기분 좋고요. 보니까 겨울 내내 차가운 물속에 웅크리고 있던 붕어들이 계절이 바뀌면서 따가운 햇살에 수온도 오르고 지금부터 붕어 낚시의 최적의 시기인 것 같습니다. 여러분들 낚시 장비 꺼내서 손질도 하고 채비를 새로 해서 최고의 시기인 지금 이 시기 봄붕어 낚시 마음껏 즐기시기 바랍니다. 수초 사이로 오늘은 여기서 마치겠습니다. 감사합니다.